హాయ్ ఆల్, ఎలా ఉన్నారు? వెల్కమ్ టు మై ఛానల్. ఐఎమ్ శ్రీనివాస్. ఇవాళ ఒక అన్బాక్సింగ్ వీడియో చేస్తున్నాను. ఇది వచ్చేసి ఐబెల్ పవర్ డ్రిల్. దీని ఏమంటారంటే కార్డ్లెస్ డ్రిల్ అంటారు. నార్మల్గా మన ఇంట్లో చిన్న చిన్న అవసరాలకి ఆల్వేస్ మన ప్లంబర్తో హెస్టేట్ అయి ఉంటాం, ఊరికి కాల్స్ చేయటం, వాళ్ళని పిలవటం. మళ్ళీ లాక్డౌన్లో మనకి చాలా ఉపయోగపడుతున్న ఉద్దేశంతో ఫ్లిప్కార్ట్ నుంచి తెప్పించాను, అమెజాన్ నుంచి తెప్పించాను. సో ఇది వచ్చేసి ఐబెల్ పవర్ టు లెట్స్ బాక్స్ ఇట్. సో చాలా హంగామా చేశారు బాక్స్లో. చూద్దాం బాక్స్ సేఫ్ ఉందా లేదో. యాజ్ యూజువల్ బిల్ బాక్స్ అయితే కొంచెం మంచిగా ప్యాక్ చేశారు. ఐబెల్ కార్డ్లెస్ డ్రైవర్ డ్రిల్. యాక్చువల్లీ ఏంటంటే మనం తీసుకునే ముందు చాలా రెఫరెన్స్ తీసుకున్నాము, లైక్ సెర్చింగ్ ఇన్ ది గూగుల్, యూట్యూబ్ అని. చాలా ఏంటంటే మన బడ్జెట్ ప్రకారంగా అయితే ఇది బాగుంది. దే ఆర్ ప్రొవైడింగ్ విత్ 6 months వారంటీ. సో యాక్చువల్గా మెయిన్ వైర్తో వెళ్దాం అనుకున్న వైర్లో అయితే బోష్ ఉంది, తర్వాత ఇంకా అదర్ బ్రాండ్స్ అదర్ ప్లేయర్స్. బట్ స్టిల్ కొంచెం బడ్జెట్లో వైర్లెస్లో చూసుకుంటే ఇది కొంచెం బాగా అనిపించింది. సో దీన్ని అన్బాక్స్ చేద్దాం ఒకసారి. వావ్, కేస్ ఇస్ వెరీ స్ట్రాంగ్. ప్లాస్టిక్ రెడ్స్ ఏదైనా డాన్ మూవీలో మనకు కేసు పట్టుకుని వెళ్తాం కదా, అలా ఉంది రైట్. ఇచ్చారు చూద్దాం టూల్స్. వీళ్ళైతే ఒక వారంటీ కూడా ఇచ్చినట్టున్నారు. జస్ట్ మిస్డ్ అవుట్. 6 months వారంటీ అని బాక్స్లో రాసినట్టుంది ఇది. ఓకే, 6 months వారంటీ. సో యాజ్ యూజువల్ మాన్యువల్ బుక్, ఆపరేషనల్ మాన్యువల్ అని తర్వాత చూద్దాం. సో మనకి ఏమి ఇచ్చారు, టూల్స్తో డ్రిల్లింగ్ లైక్ చక్కగా గన్లా ఉంది. కొంచెం వెయిట్ ఉంది, బట్ అఫ్కోర్స్ ఇవి వెయిట్ ఉంటుంది ఎందుకంటే బ్యాటరీ క్యారీ ఉంటుంది కాబట్టి. మనకి అయితే హ్యాండ్ మేడ్ ఈజీగా చక్కగా ఉంది. సో ఇట్స్ లైక్ గన్ లాగా ఉంది, చాలా బాగుంది. సో బ్యాటరీ ఇచ్చాడు అనుకుంటా. బ్యాటరీ వచ్చి 12. బ్యాటరీ వచ్చేసి ఐబెల్ లియాన్. ఓకే, లియాన్ బ్యాటరీ ఇది. సో పక్కన పెడదాం ఒకసారి. ఇంకేమి ఇచ్చారంటే, ఓ వావ్, ఇది బ్యాటరీ చార్జర్. యాక్చువల్గా 2 ఆఫర్స్ వస్తున్నాయి ఇప్పుడు అమెజాన్లో. వన్ ఈజ్ విత్ దిస్ కంప్లీట్ ట్యాక్స్ సిరీస్, ఇంకోటి వచ్చేసి ఎక్స్ట్రా బ్యాటరీతో. బట్ ఎక్స్ట్రా బ్యాటరీకి వెళ్తే మనకి ఈ టూల్ కిట్ రావట్లేదు అనమాట. సో థాట్ ఆఫ్ లెట్స్ ట్రై దిస్. ఎందుకంటే మళ్ళీ టూల్ సపరేట్గా నేను చేయాలంటే అది ఎక్కడ తీసుకోవాలంటే తెలియదు, మళ్ళీ దీనికి సెట్ అవ్వచ్చు అవ్వకపోవచ్చు. సో బ్యాటరీ అంటే ఎప్పుడైనా దొరుకుద్ది అనే ఉద్దేశంతో మనం ఈ టూల్ కిట్ అనేది ఆర్డర్ చేయడం జరిగింది. చాలా టూల్స్ ఇచ్చాడు. సో దిస్ ఇస్ వన్ సెట్ along with the battery and all these screws type fitting also they give. బాగుంది. కొంచెం ఏదో పడిపోయింది అనుకుంటాను, చూద్దాం ఉందండి. ఎస్, నెంబర్ 3. ఇది జనరల్గా దొరకవు, మన బైక్స్లో ఉంటుంటాయి జనరల్గా ఇది ఒకటి. బట్ ఇది తొందరగా దొరకవు ఇవి సెట్స్, బట్ విడిగా దొరుకుతాయి. బట్ ఎగ్జాక్ట్ మ్యాచింగ్ సెట్ అనేది ఒకసారి దొరకవు. సో ఐ థింక్ ఇది ట్రావెలింగ్లో వచ్చినాయి కాబట్టి కొంచెం లూజ్ అయ్యి పడిపోయినట్టుంది. వావ్, షార్ప్ ఉంది, కేర్ఫుల్ ఉండాలి. ఇది వచ్చింది, ఇలా స్క్రూస్ అన్నీ వచ్చినాయి మొత్తం, ఆల్ సెట్ స్క్రూస్. సో ఈ మిషన్ మీరు చూసినట్టయితే కూడా చాలా లైట్ వెయిట్గా ఉంది. సో ఆప్షన్స్ చూద్దాం. సో ఇది ఫార్వర్డ్, బ్యాక్వర్డ్. వీళ్ళు ఒక లైట్ కూడా ప్రొవైడ్ చేస్తారు, అంటే కరెక్ట్ మన ఆబ్జెక్ట్ మీదకి సో సౌండ్ కూడా వేసుకోవచ్చు. ఇప్పుడు మీరు చూసినట్టయితే ఇవి వచ్చేసి మనం ఆర్పిఎం ఎలా అయితే ఉంటుంది దీనికి కూడా ఉంటాయి కదా ఆర్పిఎం తోటి, అంటే ఎంత స్పీడ్తో మనం డ్రిల్ చేయాలనేది. సో మ్యాక్సిమం ఇక్కడ 17 వరకు ఇచ్చేసారు. సో అంటే ఇది స్లో, అంటే వన్ హెడ్, సెకండ్ హెడ్. అంటే 1 అంటే స్లోగా టర్న్ అవుతుంది, అండ్ 2 అంటే కొంచెం స్పీడ్గా అనమాట, ఉన్న మ్యాక్సిమం స్పీడ్ అవుతుంది. సో ఇంకోటి ఏంటంటే మనకి ఎంత ఆర్పిఎం తోటి మనం డ్రిల్ చేయాలనేది కూడా వెరీ ఈజీ అనమాట. జస్ట్ మనం సో ఇది మనం ఓపెన్ చేసుకోవాలన్నా కూడా వీళ్ళు జస్ట్ ఈజీగా ఇచ్చారనమాట. సింపుల్ చెప్పాలంటే మనకి ఇది
మేబీ ఇంట్లో యూస్ చేసే వాళ్ళకైతే చక్కగా ఈజీగా అర్థమయ్యేలా ఉంది, చాలా బాగుంది. సో దీని కంప్లీట్ ఫుల్ వీడియో నేను నెక్స్ట్ వీడియో చూపిస్తాను, ఎలా యూస్ చేశాను, దీంతో ఎలాంటి వర్క్ మనం కంప్లీట్ చేయొచ్చు, ఇంట్లో మన బేసిక్ వర్క్ అనేది, తర్వాత నేను చెప్పినట్టు మీకు కార్కి ఎలా పాలిషింగ్ చేయొచ్చు అనేది నెక్స్ట్ వీడియోలో చూపిస్తాను. ఇది జస్ట్ అన్బాక్సింగ్ మాత్రమే. ఓకే, సో థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ యువర్ సపోర్టింగ్.